మన ప్రభువును ప్రియరక్షకుడైన యేసుక్రీస్తు శ్రేష్టమైన నామంలో ఈ ప్రకటన గ్రంథ ధ్యానాలను ఆలకిస్తూ రాకడ కొరకే సిద్ధపడుతున్న మీ అందరికి కూడా నా హృదయపూర్వకమైన వందనాలు, కృతజ్ఞతలు తెలియజేస్తూ ఉన్నా. ప్రతిరోజు కూడా క్రమం తప్పకుండా ఈ రీతిగా ప్రకటన గ్రంథాన్ని ధ్యానము చేయటానికి, అందులోని ఆధ్యాత్మిక సత్యాలను తెలుసుకొని మనల్ని మనం రాకడ కొరకే సిద్ధపడటానికి ప్రభు చూపిస్తున్న కృపను బట్టి ఆయన స్తుతింపబద్ధులమై ఉన్నాం. రండి, ప్రార్థనతో నేటి ధ్యానాన్ని మనం కొనసాగిద్దాం. మీరున్న చోటనే తలలు వంచండి, కళ్ళు మూసుకొనండి. ప్రార్థనతో నేటి ధ్యానాన్ని మనం కొనసాగిద్దాం. మమ్మల్ని అతి మిక్కిలిగా ప్రేమించిన మా ప్రియ పరలోకపు తండ్రి, మరొకసారి మీ పాద సన్నిధి చేరి ఉన్నామయ్యా. మీ మహాకృపా కనికరాలను బట్టి ఇటు రీతిగా మేము ఈ ప్రకటన గ్రంథ ధ్యానాలలో పాలు పంపులు పొందటానికి మీరు కృపను చూపిస్తున్నారు. మీకు స్తోత్రాలు. మీ ఆత్మకార్యాలను జరిగిస్తున్నారు. మీకు వందనాలు రాజా. సహాయము చేయండి నాయనా. ఈ ధ్యానాలలో ఏకీభవిస్తున్న వారిని, పాలు పంపులు పొందుతున్న ప్రతి ఒక్కరిని మీ చేతులకు అప్పచెప్తూ ఉన్నాం. మీ ఆత్మకార్యాలను జరిగించండి. మాలో ప్రతి ఒక్కరికి నైనా వినగలిగే చెవిని, గ్రహించే హృదయాన్ని దయచేయమని బతిమాలాడుకుంటూ ఉన్నాం. మీ ఆత్మకార్యాలను జరిగించండి. సమస్త ఘనతా మహిమలు మీకే ఆరోపిస్తూ యేసు పరిశుద్ధ నామంలో అడిగి వేడుకుంటున్నాము తండ్రి, ఆమేన్. ప్రభువునందు ప్రియ సహోదరి సహోదరులారా, ఈ ధ్యానములో మరి యేసుక్రీస్తు ప్రభువు వారి యొక్క నిత్యత్వాన్ని గురించి మనం ధ్యానం చేసుకోబోతూ ఉన్నాం. రండి, ప్రకటన గ్రంథము 21వ అధ్యాయము 1 నుంచి 4 వచనాల వరకు నేను చదువుతున్నాను. శ్రద్ధగా గమనించండి. అంతటా నేను క్రొత్త ఆకాశమును క్రొత్త భూమిని చూచితిని. మొదటి ఆకాశమును మొదటి భూమియు గతించిపోయెను, సముద్రమును ఇకను లేదు. మరియు నేను నూతనమైన యెరూషలేము అను ఆ పరిశుద్ధ పట్టణము తన భర్త కొరకు అలంకరింపబడిన పెండ్లి కుమార్తె వలె సిద్ధపడి పరలోకమందున్న దేవుని యొద్ద నుండి దిగివచ్చుట చూచితిని. అప్పుడు ఇదిగో, దేవుని నివాసము మనుష్యులతో కూడా ఉన్నది. ఆయన వారితో కాపురముండును, వారాయన ప్రజలయ్యుందురు. దేవుడు తానే వారి దేవుడయ్యుండి వారికి తోడయ్యుండును. ఆయన వారి కన్నుల ప్రతి బాష్ప బిందువును తుడిచివేయును. మరణము ఇక ఉండదు, దుఃఖమైనను ఏడ్పైనను వేదనైనను ఇక ఉండదు. మొదటి సంగతులు గతించిపోయినని సింహాసనములో నుండి వచ్చిన గొప్ప స్వరము చెప్పుట వింటిని. దేవునికి స్తోత్రం, హల్లెలూయా. కాబట్టి ప్రియ సహోదరి సహోదరులారా, మనం ఇక్కడ గమనించగలిగితే నూతన ఆకాశము, నూతన భూమి కనబడుతూ ఉన్నాయి. మనం చదువుకున్న ఈ 4 వచనాల్లో కూడా మరి మొదటి ఆకాశము మొదటి భూమి అంతా కూడా గతించిపోయి సముద్రము లేకుండా పోయి, మరి భూమి తన కొరకు అనగా నూతన యెరూషలేము తన కొరకు మరి భర్త కొరకు అలంకరించబడిన పెండ్లి కుమార్తె వలె పరలోకమందున్న దేవుని యొద్ద ఉన్నట్లుగా మనం చూస్తూ ఉన్నాం. దేవునికి స్తోత్రం, హల్లెలూయా, హల్లెలూయా. కాబట్టి ప్రియ సహోదరి సహోదరులారా, పరిశుద్ధ గ్రంథంలో 3 పర్యాయాలు భూమి ఆకాశములను సృష్టించబడినట్లుగా చూడగలుగుతూ ఉన్నాం. మొదటిసారి మనం చూడగలిగితే మొదటి సృష్టి ఆది యందు దేవుడు భూమి ఆకాశములను సృజించెను అన్న మాట మనకి ఆది కాండము 1వ అధ్యాయము 1వ వచనంలో మనం చూస్తూ ఉన్నాం. ఇది మొదటి సృష్టి. లూసిఫర్ పడద్రోయబడిన తరువాత ఈ సృష్టి నాశనమై నిరాకారంగా మారింది, అంటే పనికి రాకుండా పోయిందని అర్థం. రెండవ సృష్టి మనం గమనించగలిగితే ఆది కాండము 2వ అధ్యాయము 2వ వచనంలో చూడగలుగుతాం. 6 దినములలో 2వ సృష్టిని చేసిన దేవుడు 7వ దినాన విశ్రమించెను అన్న మాటలు మనకు అక్కడ కనబడుతూ ఉన్నాయి. ఇప్పుడు ఆ 2వ సృష్టిలోనే మనం జీవిస్తూ ఉన్నాం. త్వరలో ఈ సృష్టి అనగా ఈ భూమి ఈ ఆకాశము కూడా గతించిపోబోతూ ఉన్నాయి. మరి ఇంకా 3వ సృష్టి ఏంటి అని మనం ఆలోచన చేయగలిగితే 3వ సృష్టి అయిన నూతన భూమి నూతన ఆకాశం మన కొరకు ఎదురు చూస్తూ ఉన్నాయి. గమనించండి, పేతురు రాసిన 2వ పత్రిక 3వ అధ్యాయము 13వ వచనం. మనం ఆయన వాగ్దానమును బట్టి క్రొత్త ఆకాశముల కొరకును క్రొత్త భూమి కొరకును కనిపెట్టుచున్నాము, వాటి యందు నీతి నివసించును. దేవునికి స్తోత్రం, హల్లెలూయా. ఆ రీతిగానే మనం చూడగలిగితే యెషయా గ్రంథము 65వ అధ్యాయము 17వ
వచనంలో కూడా ఈ విషయాలు మనకు కనబడుతూ ఉన్నాయి. ఇదిగో నేను క్రొత్త ఆకాశమును క్రొత్త భూమిని సృజించుచున్నాను, మునుపటివి మరువబడును, జ్ఞాపకమునకు రావు. దేవునికి స్తోత్రం, హల్లెలూయా. అనగా ఈ ప్రవచన గ్రంథంలోని విషయాలన్నీ కూడా ప్రకటన గ్రంథంలో మరొకసారి రుజువవుతున్నట్లుగా మనం చూస్తూ ఉన్నాం. వీటి యొక్క నెరవేర్పు మనము రేపు యేసుక్రీస్తు ప్రభువు వారి రాకడ సమయంలో మనం చూడబోతూ ఉన్నాం. దేవునికి స్తోత్రం, హల్లెలూయా. కాబట్టి ప్రియ సహోదరి సహోదరులారా, గమనించండి. యెషయా గ్రంథము 66వ అధ్యాయము 22వ వచనం, నేను సృజింపబోవు క్రొత్త ఆకాశమును క్రొత్త భూమియు లయము కాక ఆ సన్నిధిని నిలుచున్నట్లు నీ సంతతియు నీ నామమున నిలిచియుండును, ఇదే యెహోవా వాక్కు. దేవునికి స్తోత్రం, హల్లెలూయా. ఈ నూతన భూమి అలాగే నూతన ఆకాశమును గురించి మరి భిన్నమైన అభిప్రాయాలు మనకి కనబడుతూ ఉన్నాయి. అంటే గమనించండి, ఒక అభిప్రాయం ఏంటంటే 1000 ఏండ్ల పాలన తరువాత భూమి అగ్ని వలన కాలిపోయి శుద్ధీకరించబడి నూతన భూమి ఆవిర్భవిస్తుంది అని. ఆ రీతిగానే అయితే మరి తాను భూమిని నిత్యముగా స్థాపించను అన్న మాట కీర్తనలు మరి 78వ కీర్తన 69వ చరణంలో మనం గమనిస్తూ ఉన్నాం. గనుక భూలోకం నాశనం పొందదు. ఆ రీతిగానే అది కాలి నూతన భూమిగా రూపాంతరం చెందుతుంది అనేది మరికొంతమంది అభిప్రాయం. వేరొక అభిప్రాయం ఏంటంటే మరి 102వ కీర్తన 25వ చరణంలో మనం గమనించగలిగితే, ఆది యందు నీవు భూమికి పునాది వేసితివి, ఆకాశములు కూడా నీ చేతి పనులే, అవి నశించును గాని నీవు నిలిచియుందువు, అవన్నీ వస్త్రము వలె పాతగిల్లును, ఒకడు అంగవస్త్రమును తీసివేయునట్లు నీవు వాటిని తీసివేయుదువు, అవి మార్చబడును. దేవునికి స్తోత్రం, హల్లెలూయా. ఆ రీతిగానే మనం చదువుకున్న ప్రకటన గ్రంథము 21వ అధ్యాయము 1వ వచనంలో చూడగలిగితే, అంతటా నేను క్రొత్త ఆకాశమును క్రొత్త భూమిని చూచితిని, మొదటి ఆకాశమును మొదటి భూమియు గతించిపోయెను అన్న మాటలు మనం చదువుతూ ఉన్నాం. దీన్ని బట్టి భూమి నశించిపోయి నూతన భూమి ఏర్పడుతుందనేది మరికొంతమంది అభిప్రాయంగా మనకు కనబడుతూ ఉంది. ఈ పాపభూయిష్టమైన భూమి నశించిపోయి నూతన భూమి ఏర్పడుతుందని అందరూ కూడా అంగీకరిస్తూ ఉన్నారు. నూతన భూమి ఆకాశం యొక్క ప్రత్యేకతలు ఏంటంటే ఇక్కడ సముద్రము ఉండదు. మనం చదువుకున్న ప్రకటన గ్రంథము 21వ అధ్యాయము మొదటి 4 వచనాల్లోని విషయాలు గమనించగలిగితే, వాటిని శ్రద్ధగా మనం పరిశీలించగలిగితే ఇక్కడ సముద్రం ఉండదు. ఆ రీతిగానే నూతన యెరూషలేము పట్టణము పరలోకము నుండి నూతన భూమి మీదకి దిగి వస్తుంది. నూతన భూమి మీద మనుషులు దేవునితో ప్రత్యక్షమైన సహవాసాన్ని కలిగి నివసిస్తారు. దేవుడు తన ప్రజల కన్నుల నుండి ప్రతి బాష్ప బిందువును తుడిచివేస్తాడు. పాపం ఉండదు, మరణం ఉండదు, దుఃఖం ఉండదు, ఏడుపు ఉండదు, వేదన ఉండదు, సూర్యుడు లేడు, చంద్రుడు లేడు, అక్కడ రాత్రి పగలు కూడా ఉండవు. దేవునికి స్తోత్రం, హల్లెలూయా. ఇట్లా అనేకమైన ప్రత్యేకతలు కలిగి ఉంటాయి. ఇది ప్రభువు యొక్క నిత్యత్వం. ఇది మరి చూడగలిగితే ఇక దీనికి అంతం అనేది ఉండదు. ఈ నిత్యత్వంలో నువ్వు ఉండాలంటే ఈ లోకంలో నీవు జీవించిన జీవితమే ప్రామాణికం. అట్లా అని నీ సత్క్రియలు నిన్ను ప్రభు యొక్క నిత్యత్వంలోనికి చేర్చలేవు. కానీ రక్షించబడి కొనసాగింపుగా సత్క్రియలు చేస్తూ ఆ నిత్య రాజ్యాన్ని నువ్వు పొందుకోగలవు. దాని కొరకు నువ్వు సిద్ధపడాలి. అటు రీతిగా మన జీవితాలను సిద్ధపరచుకుందాం. అట్టి కృపా ధన్యత దేవుడు మనందరికీ అనుగ్రహించునుగాక. ఆమేన్.